బస్ ఎక్కిపోతావో ఎప్పుడైతే నీవు ఇబ్బంది పడతావో అప్పుడు మాత్రమే నువ్వు లైసెన్స్ చెప్పి అప్పటి వరకు ఫోన్లు చేపిస్తావు. ఏమని సార్ బండి ఇప్పియాలి, ఎన్ని రోజులు వేరే వాళ్ళని కాలు పట్టుకుంటావు? నీకు సెల్ఫ్ రెస్పెక్ట్ లేదా? నీకు ఆత్మాభిమానం లేదా? ఈ పోలీసు నన్ను ఎందుకు ఆపిండు, నేనేం తప్పు చేసిన ఆత్మగౌరవం లేదా నీకు? ఏం సార్ ఎందుకు ఆపినావు? ఏం కావాలి నీకు? హెల్మెటా? ఇగో హెల్మెట్ ఉంది. లైసెన్సా? ఇగో లైసెన్స్. బండి ఆర్సీ ఇగో ఆర్సీ. ఇన్సూరెన్సా? అక్కడి నుంచి తీసిస్తారు. ఇట్లా పెట్టుకొని తీస్తే బాగుంటుందా? నీకు డాక్యుమెంట్ లేనప్పుడల్లా వేరే వాళ్ళ కాలు మొక్కితే బాగుంటుందా? అంతే కదా. 90% మంది చేస్తున్నది ఏంది? నీకు డాక్యుమెంట్ లేకపోతే ఏం చేస్తున్నావు? ఇమీడియట్ గా ఫోన్ తీస్తున్నావు. ఫోన్ తీసి హలో అన్నా ఎస్ఐ పట్టుకున్నాడే కొంచెం చెప్పన్నా చెప్తాడు. నీ విడిచిన పడి నీకు అక్కడ బుసుగుతుంది. అప్పుడు ఆయన వచ్చి కాపాడతాడా? నీకు ఫోన్ చేసిన నాయకుడు వచ్చి కాపాడతాడా? నీకు ఫోన్ చేసిన నాయకుడు నీ హెల్మెట్ నీ నెట్టి వాళ్ళకి సాగకుండా ఆపుతాడా? ఏది ఆపుతుంది? నీ సెల్ఫ్ డిసిప్లిన్, నీ ప్రవర్తన, నీ క్రమశిక్షణ నిన్ను కాపాడుతుంది. అవునా? నేను 10 సంవత్సరాల క్రితం లైసెన్స్ చేసుకున్నాను. నన్ను అడుగుతారా లైసెన్స్? ఐడి కార్డు చూపించుకోవచ్చుగా. నా బండికి ఇన్సూరెన్స్ ఉంటుంది, నా బండికి పొల్యూషన్ ఉంటుంది. ఇవన్నీ నేను పెట్టుకోకుండా ఐడి కార్డు చూపించగా. సరే నేను ఐడి కార్డు చూపిస్తే చెకింగ్ ఆఫీసర్ ఎస్ఐ అని ఇష్టపడతాడు. నన్ను ఒక బండి కుదిరితే నాకు ఇన్సూరెన్స్ వస్తుందా? నన్ను ఎవరు కాపాడుతున్నారు? నా ఐడి కార్డు కాపాడుతుందా? నేను నిన్ను బండి కుదిరినా నిన్ను నన్ను అడగవా ఏమైనా నీకు లైసెన్స్ ఉందా? నీకు పోలీస్ అయితే మాత్రం లైసెన్స్ లేకుండా నడుపుతావా అని అంటావా లేదా? కాబట్టి నెక్స్ట్ ఆమన్గల్లా ఇలాంటి సర్ప్రైజ్ చెట్లు నడుస్తాయి. లైసెన్స్ లేని బండ్లు నెక్స్ట్ టైం అయితే మాత్రం విడిచిపెట్టాం. ఇప్పుడు ఎవరికైతే ఏ బండ్లకైతే లైసెన్స్ లేవో వాళ్ళందరూ మీకు తెలిసిన లైసెన్స్ ఉన్న వ్యక్తిని తీసుకొచ్చి లైసెన్స్ చూపిస్తే వాళ్ళకి బండి హ్యాండ్ ఓవర్ చేస్తాం. లైసెన్స్ ఉన్న వాళ్ళకి బండి హ్యాండ్ ఓవర్ చేస్తాం. వాళ్ళు హెల్మెట్ తీసుకొని వస్తే వాళ్ళకి బండి హ్యాండ్ ఓవర్ చేస్తాం. ఎవరైతే లైసెన్స్ లేవో మైనర్స్ నడిపిందో ఇప్పుడు ఒక 4 పిల్లలు వచ్చారు, చిన్నపిల్లలు బండి తీసుకొని వచ్చింది కదా, వాళ్ళ బండ్లు రావు, సీజ్ అయిపోయింది. ఇంకెవరైనా లైసెన్స్ ఉన్న వాళ్ళు వస్తే లైసెన్స్ తీసుకొని వస్తే వాళ్ళకి బండి హ్యాండ్ ఓవర్ చేస్తారు. లైసెన్స్ లేకుండా బండి నడిపే హక్కు లేదు. ఓకేనా? ఆటోలలో కూడా పైన 3, 4, 5 మంది కూర్చొని పోతే ఇన్సూరెన్స్ కంపెనీ వాడు ఇన్సూరెన్స్ ఇస్తాడా? ఇయ్యడు. సో బండి పట్టుకున్నప్పుడే నెక్స్ట్ టైం బండి పట్టుకున్నప్పుడే మీ అందరికి తెలివి ఉంటే మీరందరూ సంస్కారవంతులైతే చదువుకున్నట్లయితే బండి పట్టుకున్నప్పుడు ఏం చేయాలి? సార్ నాకేమేమి లేవు, నన్ను ఎందుకు పట్టుకున్నాడే బాబు? నీకు హెల్మెట్ లేదు, మనకి సార్ హెల్మెట్ కొనుక్కుంటాను. ఇన్సూరెన్స్ లేదు నీ బండికి సార్, చేయించుకుంటాను. సార్ నాకు లైసెన్స్ లేదు, చేయించుకుంటాను. ఇట్లా అన్నోడు నా దృష్టిలో మనిషి, సంస్కారవంతుడు, తెలివి ఉన్నోడు. నాకు లైసెన్స్ లేదు, ఒక్క నిమిషం సార్ నేను ఫోన్ చేస్తాను. నీకు లైసెన్స్ లేదు సార్, నేను లోకల్ సార్,